हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। फ्रेंड्स, మీరు గనుక ఫస్ట్ టైం నా ఛానల్ లోకి వచ్చినట్లయితే నా ఛానల్ లో వీడియోస్ అన్ని చూడండి, అవి గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, ఆ తర్వాత నా ఛానల్ ని సబ్స్క్రైబ్ చేయండి। నేను వీడియో పెట్టగానే మీకు రావాలనుకుంటే నోటిఫికేషన్ బార్ ని ఆల్ లో పెట్టుకోండి। థాంక్యూ ఫ్రెండ్స్, ఈ వీడియో లో ఉందో కామెంట్ చేయడం మర్చిపోకండి। విశాలాక్షి నగర్ ఆ తర్వాత జూ పార్క్ చూపించబోతున్నాను। బ్లాగ్ అంతా చూడండి, చాలా బాగుంటుంది। విశాలాక్షి నగర్ లో ఉన్న ఫేమస్ ప్లేస్ చూపిస్తాను, ఇంకా షిప్ అయిన కదా షిప్ చూపిస్తాను, తర్వాత మిగిలిన జూ పార్క్ కూడా చూపిస్తాను। అంటే జూ పార్క్ లోపలికి వెళ్ళను, కానీ జూ పార్క్ బయట చూపిస్తాను అన్నమాట। చాలా బాగుంటుంది, సో బ్లాగ్ మొత్తం ఎంజాయ్ చేయండి, సో మొత్తం బ్లాగ్ చూడండి, చాలా బాగుంటుంది। రైడ్ కి వెళ్ళే ముందు హెల్మెట్ మాత్రం మర్చిపోకండి। సో ఇక స్టార్ట్ చేసి వెళ్ళిపోదాం, లెట్స్ గెట్ ఇంటు మోడ్ బ్లాగ్। फ्रेंड्स, नेने थे हनुमान द्वारक जंक्शन दरना फ्यूचर जंक्शन द्वारा फ्लाईओवर रावच्छू बिकाज डीपेर प्रिपेर चुप्त तुंदर फ्लाईओवर वस्ते इक ट्राफिक प्रॉब्लम क्लियर होता है। मेरे बाग अबर्व चयु इकड रेड सिग्नल पड़ना सिग्नल चाल मंदिर सो अलाव चला ऐक्सीडेंट अवकाश सो मेर चूड़ो इकड़ वेहिकल्स मूवता है, मूवना को अट पकन वेहिकल्स वस्तुए मन के ऐक्चुअल अंबर रेड पड़गा वेहिकल स्टापी का अंबर रेड वेल्लन तरह रेड अड़ना वेहिकल्स मूवतर अबर्व चयु वेहिकल्स मूवे अटपक ग्रीन सिग्नल वाली ग्रीन सिग्नल वे आजिट डैरे वाली रेड रेड पड़े आईना मुं चूस वेहिकल्स मूवतना सो वाले सिग्नल जम कहे प्लीज़ चयक आ सिचुएशन सिग्नल जम चयी अलाम वाल चला भारी ऐसी जो है। सो इक मनमे विशालाक्षी नगर रोड वेदा मुझे मन कूसरा अदे विशालाक्षी नगर रोड अदे मनम रोड कैडे मध्यपालत। सो इक मैं लेटक विशालाक्षी नगर रोड के वेदा सो इलाते मन की दया नगर एरिया वस्तु आ रोड चूपा इंका मन की एपी पोली अकाडमी वस्तु अभी चूपा। सो इला मन मुंकते मन की लफ्ट सैड टेपल उ टेपल को चूड़ी टेपल चूपा इंका रूट मन की कोई तक ट्राफि उ तरवा मन बीच रोड वर्क इलाते ईजीग वेल्लुक लफ्ट सैडे कदा इधर इदे टेपल శ్రీ రామాలయం ఉంది, సో రాముని గుడి ఉందన్నమాట। ఇంకా మనం ముందుకు వెళ్తే రైట్ సైడ్ కూడా టెంపుల్ ఉంటుంది, ఆ టెంపుల్ కూడా చూడొచ్చు। మనం అలానే ముందుకు వెళ్తే మనకి ఏపీ పోలీస్ అకాడమీ వస్తుంది, అది కూడా చూడొచ్చు। ఇంకా మనం కైలాసగిరి వెళ్ళాలన్నా ఇలాగే వెళ్ళాలి, ఇదే కైలాసగిరి కొండపేకెళ్ళే రూట్। సో ఇలా మనం ముందుకు వెళ్ళిపోతే కైలాసగిరి వెళ్ళొచ్చు, ఆ రూట్ కూడా మీకు చూపిస్తాను। ఇంకా అలా ముందుకు వెళ్తే తెన్నడి పార్క్ వెళ్ళొచ్చు, ఆ రూట్ కూడా చూపిస్తాను। మనకి లెఫ్ట్ సైడ్ కు రూట్ ఉంటుంది, లెఫ్ట్ సైడ్ లో రూట్ కనబడుతుంది చూసారా, ఈ లెఫ్ట్ కు వెళ్తే స్కూటర్ వస్తుంది చూసారా, ఆ రూట్ లోకి వెళ్తే ఇంకో రూట్ లోకి వెళ్తాం, ఆ రూట్ ని మీకు కొంచెం ముందుకు వెళ్ళి చూపిస్తాను। అదంతా కూడా విశాలాక్షి నగరే, ఆ బ్లాగ్ కూడా నేను తొందరలోనే చేస్తాను ఆ రూట్ బ్లాగ్। ఇంకా మనకి పక్కన మెడికల్ షాప్ ఉంది, ఇంకా ముందుకు వెళ్ళామంటే మనకి హోటల్స్ ఉంటాయి, హోటల్స్ కూడా చూపిస్తాను। ఈ రూట్ లో నేను ఎప్పుడూ ఎక్కడే తినలేదు, ఒకవేళ మీరు ఎప్పుడైనా ఈ రూట్ లో తినుంటే కామెంట్ చేయండి ఈ రూట్ లో ఫుడ్ ఎలా ఉంటుందో। ఇంకా ఇలానే మనం ముందుకు వెళ్తే मन की रईट सैड टेपल चूसारा रईट सैड टेपल दिन आपोजिट वे उ वे मैं अला मुंकते मनमे चपे कदा रूट वेदे आ रूट विशालाक्षी रोड इदंत विशालाक्षी रोडे अटपक इंको रूटन आ रूट तक ट्राफि उ मन बीच रोड की वेलेंटे अला वेल्पच्छ इंका ट्राफि अवाइड की इंको आपशन अभी तुंदर चूपा अंत हनुमंतवाक ट्राफि ने अवाइड चेयर इंको रूटन आ रूट चूपा तुंदर मन की लफ्ट सैड बिल कंस्ट्रक्शन आलमोस्ट फ्लाट्स अटाई चूड़ी इंका इक चूस मन की आलमोस्ट वरस कर्नाई सो ई रूट वे मन कोई मुझे रईट सैड पेट्रोल बंक कनबड़ती पेट्रोल बंक दाक मुदे मन की फुड मैजिक रेस्टारेंट उ सो ई रेस्टारेंट एवरना फुड टेस्ट कामेंटी नीन चाल सारे चूसान का पलटना कुदर ले यह रईट सैड मन पेट्रोल बंक कंटे मन की आट्रोल बंक आने एबी पोली अकाडमी उ इंका अला मुंकते मन कैलासगर वेल्लु सो मन स्ट्रेट कैलासगर वेतम लफ्टे तेनेट पर्क मन की मुझे रूट कनबड़ती चूसरा आ रूट के अलाते मन कैलासगिरी कोलता इक मन बोर्ड को कैलासगर की वे दार इंका मन अला मुंकते मन तेनेट पर्क रईट सैड मन कवी पोली कटोसन। सो ई रूट मन की ग्रीनरी तो निपटे तरवा आ रईट सैड गोडल मैद बोमल वीस उठाई आ बोम चला बहुत इंका लफ्ट सैड हाउस उन्मा लफ्ट सैड मन की दयाल नगर एरिया
సో చాలా బాగుంటుంది ఏరియా, అయితే పీస్ఫుల్గా ఉంటుంది. ఇంకా బీచ్ దగ్గరే కాబట్టి ఎవరైనా బీచ్ లవర్స్ ఉంటే ఎర్లీ మార్నింగ్ లేచి బీచ్ రోడ్లో వాకింగ్కి వెళ్ళొచ్చు, ఇంకా బీచ్లో స్నానం చేయడం కూడా వెళ్ళచ్చు. చాలా బాగుంటుంది ఏరియా అయితే మాత్రం. కానీ ఎప్పుడైనా సునామీలు వరదలు వస్తాయని కొంచెం కష్టంగా ఉంటుంది. మిగిలిన చాలా హ్యాపీగా చిల్ అవ్వచ్చు. ఇంకా ఈ గ్రీనరీ చూసారు ఎంత బాగుందో, రోడ్డు పక్కన చెట్లు ఉండటం చాలా ఆహ్లాదకరంగా ఉంది కదా. ఇంకా చెట్టు నీడలో మనం వెళ్ళటం ఇంకా ఆనందంగా ఉంటుంది. మనకి లెఫ్ట్ సైడ్లో బస్ స్టాప్ కనిపించింది కదా, ఆ బస్ స్టాపే విశాలాక్షి నగర్ బస్ స్టాప్. ఇంకా ఆల్మోస్ట్ బస్సు అన్నీ కూడా అక్కడే అవుతాయి. దయానగర్లో ఉండే వాళ్ళు కూడా మ్యాక్స్ అక్కడికి వచ్చి బస్సు ఎక్కుతారు. సో కొంచెం ముందుకు వెళ్తే మనకి బీచ్ కనబడుతుంది, చాలా బ్యూటిఫుల్గా ఉంటుంది. సో మిస్ అవ్వకుండా వ్యూని. మనకి లెఫ్ట్ సైడ్ రైట్ సైడ్లో హౌసెస్ ఉన్నాయి చూసారా, అవి కూడా చాలా బాగుంటాయి, అందంగా ఉంటాయి చూడడానికి. ఇంకా మనకి గ్రీనరీ కూడా చాలా బాగుంటుంది, మీరు అబ్జర్వ్ చేస్తున్నారు కదా గ్రీనరీ ఎలా ఉందో. ఇంకా మనకి ఈరోజు అయితే స్కై చాలా బ్లూయిష్గా ఉంది, అది కూడా చాలా అందంగా కనబడుతుంది. నాకైతే బీచ్ కనబడుతుంది కానీ మనకి మబ్బడ్డడం వల్ల సరిగ్గా కనిపించట్లేదు. సో ఇప్పుడు మీకు బీచ్ కనబడుతుందా చెప్పాక, దయలార్కి వెళ్ళే రూట్కి ఉండని చెప్పేసి ఆ లెఫ్ట్ సైడ్కి వెళ్తాం, దయలార్ వెళ్తాం. ఇంకా మనకి ఇక్కడ బోర్డు కూడా ఉంది, ఆ బోర్డులో ఏముందంటే మనం స్ట్రైట్గా వెళ్తే ఆర్కే బీచ్కి వెళ్తాం, లెఫ్ట్కి వెళ్తే రిషికొండ ఐటీ సైజ్ ఇంకా భీమిలీకి వెళ్తాం. భీమిలీ టు ఆర్కే బీచ్ బ్లాగ్ కంప్లీట్గా చేశాను, కుదిరితే చూడండి చాలా బాగుంటుంది. సో ఇక్కడ నుంచి మనం లెఫ్ట్కి వెళ్తే మనమైతే ఇష్కాన్ టెంపుల్కి వెళ్తాం, రేపటి బ్లాగ్లో ఇష్కాన్ టెంపుల్ రాబోతుంది. సో మిస్ అవ్వకుండా చూసేయండి. రైట్ సైడ్లో బీచ్ చాలా బాగుంది కదా, మీకు చెప్పే కదా షిప్ చూపిస్తానని చెప్పేసి, దూరం నుంచి చూపిస్తున్నాను, దగ్గర నుంచి చూపించడానికి చెప్పమాత్రం ఏమనుకోకండి. సో ఇక్కడ నుంచి చూస్తే వ్యూ చాలా బాగుంటుంది, సో అందుకని చెప్పేసి మీకు చూపిస్తున్నాను. సో చూసారా అక్కడ నుంచి షిప్ వ్యూ ఎంత బాగుందో. ఇంకొంచెం ముందుకు వెళ్తే ఇంకా బాగుంటుంది, ఆ వ్యూ కూడా చూపిస్తాను. సో మిస్ చేయకుండా మొత్తం చూడండి. మనకి రైట్ సైడ్లో కొండ కనబడుతుంది చూసారా, ఆ కొండే కైలాసగిరి కొండ. సో మనమైతే ఇక ముందుకు వెళ్దాం, ముందుకు వెళ్తే మనకి జూ పార్క్ వస్తుంది, దానికన్నా ముందు ఒక మంచి వ్యూ వస్తుంది, ఆ వ్యూ కూడా అబ్జర్వ్ చేద్దాం, చూసేద్దాం పదండి. సో ఇక ఇదంతా కూడా జాలరిపేట అనమాట, ముందులలో చెప్పాను మళ్ళీ చెప్తున్నాను. తర్వాత ఇక్కడ నుంచి ఇంకో వ్యూ ఉంటుంది, కొంచెం ముందుకు వెళ్తే ఆ వ్యూ కూడా చూపిస్తాను. తర్వాత మీకు ఇందాక చెప్పే కదా ఒక రూట్లో కలుస్తామని చెప్పేసి, ఇలా వస్తే ఆ రూట్ కూడా మీకు చూపిస్తాను. కొంచెం ముందుకు వెళ్ళాక మనకి లెఫ్ట్ సైడ్లో రూట్ ఉంటుంది, ఇలా వెళ్తే మనం డైరెక్ట్గా N16కి వెళ్తాం అన్నమాట. ఆ రూట్ చాలా బాగుంటుంది, ట్రాఫిక్ కూడా చాలా తక్కువ ఉంటుంది. ఆ రూటే లెఫ్ట్ సైడ్లో ఉంది కదా, ఆ రూటే అనమాట అది. మనకి మిడిల్ మనీలో వచ్చే చూసారా, లెఫ్ట్కి వెళ్తే రూట్ వచ్చింది చూసారా, అలా వస్తే ఈ రూట్లోకి వస్తాం. ఇదంతా కూడా మనకి 4 లేన్లో ఉంది చూడడానికి. సో హ్యాపీగా వెళ్ళిపోవచ్చు, ట్రాఫిక్ కూడా చాలా తక్కువ ఉంటుంది. సో ఆ విధంగా మనం హ్యాపీగా వెళ్ళి వచ్చేచ్చు. తొందరలో మీకు ఆ రూట్ కూడా చూపిస్తాను. ఇంకా ఈ రూట్ ఇలా వెళ్తుంటే చూడడానికి చాలా బాగుంది కదా, ఆ రైట్ సైడ్లో బీచ్, ఈ కొండ పక్కన రూటు చాలా అందంగా ఉన్నాయి, నాకైతే చాలా నచ్చాయి. మీకు కూడా నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు మనం రైట్ సైడ్ చూసుకుంటే మనకు ఆ షిప్ క్లియర్ కనబడుతుంది. నేను స్లో మోషన్లో ప్లే చేస్తున్నాను, ఎలా ఉంది షిప్ ఇంకా వ్యూ ఎలా ఉందో ఒక కామెంట్ చేయండి. ఇప్పుడు కియా సెల్టోస్ అలా ముందుకు వస్తుంది, కానీ మనం ఏం చేస్తున్నాం అంటే కెమెరా యాంగిల్ తిప్పేస్తున్నాం అనమాట. ఇంకా వ్యూ కూడా చాలా బాగుంది కదా, ఆ స్కై బ్లూ కలర్లో ఉండే స్కై, తర్వాత ముందు కనిపించే వ్యూ అయితే మాత్రం చాలా అదిరిపోయింది, నాకు చాలా నచ్చింది. మీకు నచ్చితే లైక్ చేయడం కామెంట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలా బీచ్ రోడ్లో వెళ్తుంటే చాలా హాయిగా ఉంటుంది. సో మీరు కానీ బీచ్ రోడ్లో వెళ్తే మీకు ఎలా ఉంటుందో కామెంట్ చేయండి, అంటే మీ ఫీల్ ఎలా ఉంటుందో కామెంట్ చేయండి. ఆల్మోస్ట్ ఈవినింగ్ అయితే రోడ్ అంతా ఫిల్ అయిపోతుంది, నేను వెళ్ళిన సండే కాబట్టి ఇంకా ఫిల్ అయింది. సో చూసుకోవచ్చు మీరైతే ఆ రైట్ సైడ్లో బైక్స్ ఎలా ఉన్నాయో, ఇంకా అక్కడ మనకి ఫుడ్ కోర్ట్ దొరుకుతుంది అన్నమాట, కానీ కొంచెం ప్రైస్ ఎక్కువ ఉంటుంది. సో ఫుడ్ ఎంజాయ్ చేయాలనుకుంటే చేయొచ్చు, ఫుడ్ కూడా బాగానే ఉంటుంది ఆల్మోస్ట్, ఎందుకంటే చాలామంది వచ్చినట్టు తింటారు కాబట్టి. సో ఈ రూట్లో కొంచెం ముందుకు వెళ్తే మనకి రూట్ కొంచెం కన్ఫ్యూజ్గా ఉంటుంది, ఎందుకంటే ఈ రూట్లో మనకి 4 లేన్ వేయలేదు అందుకే. సో మనకి ముందు మ్యాక్స్ ట్రాఫిక్గా ఉండొచ్చు, ట్రాఫిక్ జోన్ ఉంటే మాత్రం ఖచ్చితంగా నేను బ్లాగ్ని చిన్నగా కట్ చేస్తాను, ఎందుకంటే ట్రాఫిక్ జోన్లో మనం సిగ్నల్ హ్యాండ్ చేయడం అంత సేఫ్ కాదు. సో అందుకని చెప్పేసి సో నేనైతే మ్యాక్స్ ట్రై చేస్తున్నాను వెళ్ళడానికి, కానీ మీరు అబ్జర్వ్ చేయొచ్చు ఆపోజిట్లో వెహికల్స్ ఎలా వస్తున్నాయో, అలా రావటం వల్ల మనం వీడియోని అయితే ఆపేసి కొంచెం ముందుకులే తీయాలి. సో నేను సక్సెస్ఫుల్గా ఆ ట్రాఫిక్ నుంచి తప్పించుకుని ముందుకు వచ్చాను. ముందుకు వచ్చిన తర్వాత మీరు అబ్జర్వ్ చేయొచ్చు రైట్ టర్న్ ఉంటుంది, ఇంకొంచెం ముందుకు వెళ్తే మనకి విశాఖపల్లి స్కూల్ రోడ్ ఉంటుందన్నమాట. అలా వెళ్తే మనం విశాఖపల్లి స్కూల్ దగ్గరికి వెళ్తాం, ఇంకా N16కి వెళ్తాం. ఆ బ్లాగ్ కూడా ఉంటుంది, కుదిరితే చూడండి, నా డిస్క్రిప్షన్లో ఉంటుంది లేదా నా వీడియోస్లో ఉంటుంది. సో మిస్ చేయకుండా ఆ బ్లాగ్ చూడండి, ఎర్లీ మార్నింగ్ ఉంటుంది, నైట్ టైం కూడా ఉంటుంది. ఆ 2 బ్లాగ్లు చూస్తే మీకు ఒక ఐడియా వస్తుంది ఆ రూట్ ఎలా ఉంటుందో. ఒకప్పుడైతే ఆ రూట్ చాలా దారుణంగా ఉండేది, కానీ ఇప్పుడు చాలా బాగా చేశారు. సో ఇక మనం అలా ముందుకు వెళ్తే మనకి లెఫ్ట్ సైడ్లో జూ వస్తుంది, జూ కోర్ట్ చూసేద్దాం. ఇంకా మనకి జూ అయితే ఓపెన్ చేశారు,
మీరు వెళ్ళాలనుకుంటే వెళ్ళొచ్చు. మండే హాలిడే, మిగిలిన డేస్ ఉంటుంది. నేనైతే జూకి ఇప్పటిదాకా రెండుసార్లు వెళ్ళాను. ఒకటి నా చిన్నప్పుడు, రెండోది నా బీటెక్లో వెళ్ళాను మా ఫ్రెండ్స్తో. జూ అయితే మాత్రం చాలా బాగుంటుంది. మీకు కానీ టైం దొరికితే వెళ్ళండి, టైం స్పెండ్ చేయండి మీ ఫ్యామిలీతో, చాలా బాగుంటుంది. మనకి లెఫ్ట్ సైడ్లో జూ ఉంది, చూసారు కదా, ఇందిరాగాంధీ జూలాజికల్ పార్క్. సో కుదిరితే వెళ్ళండి, నేను కూడా తొందరలోనే బ్లాగ్ చేస్తాను. ఇంకా మనకి అక్కడ చూసారు కదా చాలా పెద్ద బోర్డు ఉంది, చాలా బాగుంటుంది. సో ఇక నేనైతే బ్లాగ్ నేను చేయబోతున్నాను. మీకు కనుక ఈ బ్లాగ్ నచ్చినట్టయితే లైక్ చేయండి, ఇంకా మీ ఫ్రెండ్స్ వాళ్ళని షేర్ చేయండి. రేపైతే ఇస్కాన్ టెంపుల్ బ్లాగ్ రాబోతుంది, మర్చిపోకుండా చూడండి, చాలా బాగుంటుంది. టెంపుల్ కూడా ఓపెన్ చేశారు. సో థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ యర్ వాల్యుబుల్ సపోర్ట్. ఇలానే సపోర్ట్ చేస్తున్నాను కోరుకుంటున్నాను. సో సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.